나는 공주인가 봐. 구독이 너무 필요해. 구독 누르고 좋아요 너머로 나는 관종유빈. 유난히 내성적이었던 학창시절에서 특별히 기억나는 것도 없는 것 같아서 또다시 울적해도 딱히 연락할 곳 하나 없네. 내가 좀 잘 되는 줄 알던 대학 시절에서 특별히 마음 기댈 것도 없던 것 같아서 또다시 힘들어도 딱히 연락할 곳 하나 없네. 뜨겁던 날엔 어디 갔을까. 나 혼자 있는 시간만 많아지다 또 내가 미쳤다고 굳이 어둠 속에 들어갔네. 나 아직 어린 것만 같은 일기장에 솔직히 아직 어린 건지 28살엔 좋은지 모르겠어 소중한지 모르겠어 멍청이 놓쳐